일어나서 발가락하고 손가락은 정면 바라보게 그 상태에서 날개뼈를 뒤로 모아주시면서 엉덩이는 최대한 높게 자, 끝 지점에서 스트레칭 한다는 느낌으로 2초 정도 홀드하세요. 자, 날개뼈가 모이면서 골반이 높게 올라갈 수 있어요.
윗뒤 또는 아랫다리. 자, 1분 안에 15개 던지고 남은 시간 20번. 이렇게 3세트만 진행할게요. 자, 10초 전. 옆에 잡지 말고 밑에 똑같이만 한 느낌으로 받아주셔야 돼요. 그리고 몸에 가깝게 내려오는 게 아니고 머리 주변에서 딱 준비 잘 시키고. 자, 10초 전. 공이 높게 올라가서도 벽을 터치할 때 내려오면서 낮게 터치하면 노래비라고요. 안 맞아도 노래비고 멋지 쳐서. 자, 마지막 세트 10초 전. 세팅하고 나면 카메라 하나씩 저스트 글씨로
어디 가서? 우리 안 나왔어. 나서 아, 내가 나왔어. 근데 난 나야 그래서 그런 거야. 여기가 애매해. 가운데 하나 딱 더 있으면 좋은데. 아니 아까 어무로폰 하나 갔는데 어무로폰 절대 못할 것 같아 20은. 자, 바벨로 이동하시고, 자, 이제 클린 넓이로 바 잡아주시고, 자, 발 넓이는 데드 시작 자세 딱 잡아주시고, 그대로 몸을 쭉 피는데, 무릎까지는 천천히 올라가다가 무릎 지나면 빠르게 다시 내려가고, 빠르게. 그래서 무릎을 지나면 계속 갈게요. 자, 그러니까 5개씩. 자, 요번에는 똑같이 데드를 하는데, 자, 팔꿈치를 편 상태에서 나를 최대한 멀리 보낸다는 느낌으로, 그렇다고 피고 내가 이렇게 드는 게 아니고 다리로 쭉 펴주시면서 바벨에서는 찰랑찰랑 소리가 나야 돼요. 알겠죠? 자, 5개. 자, 바에서 찰랑찰랑 소리가 나야 돼요. 팔 펴서, 몸 팔 펴서. 그래서 바벨을 최대한 앞으로 멀리 보낸다는 느낌으로 팔꿈치 펴서. 여기서. 이것이 이렇게 구부리면 안 되죠. 자, 요번에는 방금 바 멀리 보낸 느낌에서
팔꿈치를 이제 똑같이 대도 끌고 쭉 이렇게 폈으면 멀어지지 않게 이제 팔꿈치를 구부려서 하이풀 5번 해볼게요. 자, 이제 몸쪽으로 끌고 올 때 팔꿈치를 뒤로 보낸다는 느낌으로. 자, 풀 하실 때 어깨도 쓱 슈러브랑 뒤꿈치도 쓰셔야 돼요. 자, 똑같이 하이풀을 진행하는데 이제 위에서 힘 버티고 있어야 돼요. 그 다음에 뒤꿈치가 내려갈 때 팔꿈치 앞으로 다시 뒤꿈치는 눌러주시면서 자, 머슬 스네치 약간 끊어서 간다는 느낌으로 하이풀 하고 뒤꿈치 내려갈 때는 팔꿈치를 빠르게 넣어주시고 무릎 구부러지지 않고. 자, 팔꿈치는 정면 볼 수 있게. 그리고 바 잡을 수 있으면 바는 잡고 있으세요. 자, 손 좀 고르시고. 자, 이제 헤드 3개, 하이풀 3개, 머슬 스네치를 3개. 한번 한 세트만 해볼게요. 머슬 클린? 아, 머슬 클린. 아 이거 뒷바로? 승부르기가 됐다 하면 이제 얘를 3개, 하이풀 3개, 머슬 클린 3개. 나는 아직 풀 느낌 모르겠으면 풀에서 그냥 아까 했던 것처럼 팔꿈치 펴서 연습해보셔도 좋아요. 자, 시간 이제 5분 드릴 건데 5분 동안 머슬 클린 오늘 매일이 원하는 찾는다는 느낌으로 빠르게 올라가 볼게요. 알겠죠? 자, 지금은 2살명씩 시작되어서 달려볼게요. 자, 방금 마지막에 머슬 클린이에요. 머슬 클린. 자, 보통 클린 원활하면 70%까지는 머슬로 받을 수가 있어요. 여기 종이님 씨랑 같이 해요. 자, 머슬 클린 원활하게 찾는다는 느낌으로 그냥 오늘 컨디션에 대해서 하는 거니까 실패하면 그냥 거기서 끝내셔도 돼요. 그래. 파워야. 상현 씨, 엉덩이랑 허벅지 힘 빡 주고 있어야 돼요.
파워풀링이 아니라 파워풀링이 모슬로 해야 되는데 파워가 무릎 피고 이렇게 내려가면은 저도 네. 제 자세는 잘 모르겠어요. 네, 안 그래요. 아이고. 바로 파워 넘었어. 이거 파워. 이거 파워. 네. 나중에 좀 올려와. 연습해놓고. 이게 125. 안 고쳐지네. 어떤 거죠? 몇 번 해야 돼?
괜찮아, 싸구려야. 이거 하고 아이폰으로 사줘. 싫어. 배불리고 아이폰으로 사줘. 그려줄게요. 아, 사과? 해가지고 이제 종이 꼈다 뺐다. 같은 폴더에 못 들어가서. 맞아. 폴더는 그려줄게요. 아, 그것도? 정성이다. 아, 정성이다. 그게 더 좋아. 자, 오늘 와르는 지속적인 스타일인데, 자, 파워플레이를 3번 하고, 우리 월볼샷을 15번 해야 돼. 자, 월볼샷 아까 몇 초 정도 걸리셨어요? 몇 초 정도 걸렸어요? 30분 정도. 자, 이 파워플레이를 하나 하는데 얼마나 걸려요? 한 3번 하는데 몇 초 정도 충분해요? 30초? 한 10분 정도 하고 남은 시간 쉬고 이렇게 해서 10번 하면 10분 안에 끝낼 수 있죠? 타이밍 오늘 10분이에요. 빡센. 중간에 이제 하니까 15분 드릴게요. 15분. 자, 아까 말씀드린 어그로분으로 6세트까지는 잘 끌고 가실 수 있을 거예요. 그 후로부터는 이제 에너지가 다 고갈되고 다리도 말안 듣기 시작하면서 끊어가야 될 텐데 그래도 최대한 호흡 유지하시면서 끌고 가려고 유지해주셔야 되겠죠? 이해되시죠? 네. 자, 와서 한번 해보도록 할게요. 와, 나 줄까? 자, 오늘 RSD 무게가 가벼우신 분들은 뭐 선체로 세번 하셔도 되고 아니면 빠르게 힘을 하나씩 빠르게 하는 걸 추천합니다. 난 싱글이니까 싱글. 난 싱글이니까 싱글. 신나는데 생으로 하는 싱글. 커플이라고 지금. 아니, 아니, 나 그냥 싱글을 얘기하는 거야. 자, 준비되셨죠? 네, 와서 하는 동안에는 물 금지. 그리고 탐마도 월볼샷 하러 가는데 탐마 하러 가지 마세요. 월볼샷 끝내고 와서 탐마 하러 가세요. 탐마 막 치러 가는 건 아니에요. 자, 물도 안 된다고 했는데 뭐 마셔도 되는데 물 마시면서 구경하고 그냥
Thank
오.